ษา ศรัทธาญาติโยม ต้านสาธุชนคนดี ผู้สนใจ๋ใฝ่ในธรรมทุกท่าน ขอถวายความเคารพแสดงความนับถือพระมหาเถระ พระเถรานุเถระ เจ้าคณะพระสังฆาธิการ ครูบาอาจ๋ารย์ตี้เปิดวิทยุฟังอยู่ตี้วัดตี้วาเวลานี้ บ่ว่าจะเป๋นหลวงป้อหลวงลุง ตุ๊ลุงตุ๊ปี้ตุ๊น้อง เปื้อนสหธรรม พระสงฆ์ตังหลายจุ๊ต๋นจุ๊องค์ เจริญปอนอนุโมทนากับสถานีวิทยุทุกคลื่นทุกตี้ทุกแห่ง ตี้เปิดสัญญาณฮับเอารายก๋านนี้ไปสู่ผู้ฟังตางบ้าน บ่ว่าไก๋ว่าใก้ อยู่ตี้ไหนก็ฮับฟังได้ อนุโมทนา ขอบคุณในน้ำจิตน้ำใจ๋ ตี้แต่ละสถานี เปิ้นได้เกาะสัญญาณ เชื่อมสัญญาณ นำรายก๋านนี้ไปสู่ผู้ฟังตางบ้าน เจริญปอนญาติโยม ต้านสาธุชนคนดี ป้ออุ๊ยแม่อุ๊ย นักศีลนักบุญ เฒ่าแก่น้อยจายญิงตังหลาย ตี้เปิดวิทยุฟังอยู่ตี้บ้านตี้จองตี้หอตี้เฮือน ในรถ ตี้ทำงาน โฮงครัวห้องน้ำ ในตี้นอน อยู่ตี้ไหนก็ฮับฟังกั๋นได้ ได้เวลาแล้วเน่อ ได้เวลาแล้ว เถิงเวลาแล้ว ได้เวลาสำหรับก๋านฮับฟังธรรมะ อันเป๋นสาระประโยชน์ตางด้านพระพุทธศาสนา น้ำธรรมกำสอนขององค์สมเด็จพระชินวรสัมมาสัมพุทธเจ้า ได้มาปะมาปบมาอู้มาเล่าสู่บรรดาศรัทธาญาติโยม ต้านสาธุชนคนดีตังหลายแล้ว ใผตี้ยังบ่ลุกเตื้อก็เกียมตั๋วลุกมาได้แล้วเน่อ เกียมตั๋วลุกมาได้แล้ว หลับลุกเจ๊ากิ๋นผักตังป๋าย หลับลุกขวายกิ๋นผักตังเก๊า ลุกเจ๊าได้หลาย ลุกขวายได้น้อย หลับลุกเจ๊าเป๋นเจ้าตังหลาย หลับลุกขวาย ปาหื้อลูกหลานเป๋นหนี้เป๋นข้าเน่อ ตื่นมาเหียเน่อ ลุกมาเหียเน่อ ลุกเน่อ ลุกเน่อ ลุก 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 ตื่น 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 ตื่นได้แล้ว ลุกได้แล้ว ญาติโยมต้านตังหลาย ลุกเจ๊าตื่นตั๋ว เจ๊าบัวกาบอ้า หันเยื่องนานาพรั่งพร้อม ลุกขวายบ่ตัน หนตางกีดก๊อม ก้าตั๋วบ่ต้อมปูนอาย จุ่งเก่งเข้าไว้ อย่าไปหื้อขวาย ต่อหน้าสบาย จ๋ำไว้เน่อเจ้า จ๋ำไว้เน่อเจ้า อรุณสวัสดิ์ ธรรมะสวัสดี สวัสดียามเจ๊า ญาติโยมท่านผู้ฟังตังหลาย ยินดีต้อนฮับเข้าสู่รุ่งอรุณวันใหม่ ปะกั๋นเจ๊านี้เป๋นเจ๊าของวันพัด วันพฤหัสบดีตี้ 5 เดือนกุมภาพันธ์ พุทธศักราช 2569 วันนี้เป๋นวันเดือน 5 แฮม 3 ค่ำ เดือน 5 แฮม 3 ค่ำ พร่ำว่าเป๋นวันพฤหัสบดี มาปะมาปบกั๋นในรายก๋าน เสียงธรรมแสงอรุณ รายก๋านเสียงธรรมแสงอรุณ ดำเนินรายก๋านโดยอาตมาภาพพระครูอภิวัฒนวิกรม วัดปากตางเจริญ ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ เป๋นผู้ฮับผิดชอบดำเนินรายก๋าน มาปะมาปบกับญาติโยม ต้านสาธุชน ต้านผู้ฟังตังหลายในวันจั๋นทร์ วันปุธ แล้วก็วันพฤหัสบดี เวลาตี 5 เถิง 6 โมง เวลาอื่นๆ ก็มีครูบาอาจ๋ารย์รูปอื่นต๋นอื่นสลับสับเปลี่ยนหมุนเวียนกั๋นมา หื้อธรรมะกับศรัทธาญาติโยม ก่อนหน้าตี้อาตมาจะมานั่งจัดรายก๋านตี้จบไปตะกี้นั้น ก็เป๋นรายก๋านสัพเพเหระปกิณกะใก้แจ้ง ดำเนินรายก๋านโดยพระชัยวัฒน์ นาคเสโน หรือว่าตุ๊ลุงยอง วัดพระธาตุดอยน้อย ฮับผิดชอบวันพัด ศุกร์ เสาร์ ตี 3 จ๋นเถิงตี 5 ส่วนวันอื่นๆ นั้น ก็มีพระคุณเจ้าครูบาอาจ๋ารย์รูปอื่นต๋นอื่นฮับผิดชอบ ญาติโยมตี้ลุกเจ๊า ตื่นเจ๊า ก็เปิดฟัง อยู่ตี้ไหนก็ฟังได้ นอนฟังก็ได้ ทำก๋านทำงาน อยู่ในกาดในลี อยู่ตี้ทำงาน อยู่ในรถ อยู่ตี้ไหนก็ฟังได้ อำนวยความสะดวกหื้อกับศรัทธาญาติโยมต้านตังหลาย ตี้สำคัญตี้สุดนั้นก็คือ สถานีวิทยุคลื่นต่างๆ บ่ว่าจะเป๋นคลื่นธุรกิจ คลื่นชุมชน คลื่นสาธารณะ ตี้เปิ้นได้เกาะสัญญาณ เชื่อมสัญญาณ เอารายก๋านครูบาอาจ๋ารย์ ไปหื้อศรัทธาญาติโยมฟังเถิงบ้านเถิงจองเถิงหอเถิงเฮือน อนุโมทนาในน้ำจิตน้ำใจ๋ ในความเมตต๋าตี้เปิ้นได้เสียสละเวลา ก่อนอั้นหมู่เฮาตังหลายก็บ่ได้ยินได้ฟังกั๋น อยู่กั๋นคนตี้ อยู่กั๋นคนละอำเภอ อยู่กั๋นคนละจังหวัด มีสถานีวิทยุตี้เปิ้นเกาะสัญญาณรายก๋านธรรมะ เปิ้นหื้อความสำคัญกับงานเผยแผ่พระพุทธศาสนา ก็เป๋นตี้น่าอนุโมทนายินดี ได้บุญได้กุศล ได้สนับสนุนพระสงฆ์ หื้อได้เผยแผ่ธรรมะออกอากาศ มาปะกั๋นแล้ว บ่หื้อได้ขาดแคล้วเสียเวลา อนุโมทนากับญาติโยม เป๋นประจ๋ำตี้เปิ้นได้สนับสนุนอุปถัมภ์รายก๋านทุกเดือน แต่ว่าเมื่อเจ๊าก็เอ่ยก็อ่านไปกำ แต่ว่าบางสถานีเปิ้นก็บ่ได้ฮับ บางท่านก็อาจจะบ่ได้ยิน ก็ต้องขออภัย เจ๊านี้ก็มาอู้แถมกำ ญาติโยมตี้เปิ้นได้ร่วมสนับสนุนบริจาคแต่ละเดือนเป๋นประจ๋ำนั้นก็อนุโมทนากับแม่จันเรือนใส แม่เดือนเพ็ญ ทิมหว่าง แม่อำมารา วงแหวน แม่ครูเกษณี ชัยเทพ แม่ครูจงรัก นาวาจักร แม่สรินทิพย์ บุญเลิศ โยมกนกพิชชัยนา โยมสุธาทิพย์ ขมไพลี แล้วก็มีแถมหลายผู้หลายท่าน ตี้เปิ้นได้ร่วมบุญกั๋น ตี้เปิ้นได้อนุโมทนา เปิ้นได้บริจาค โยม นึกจื้อเปิ้นก่อน ปัจจุบันทันด่วน เดี๋ยวก็กึ๊ดเอา เออ บ่ใจ้ลืมเก่านะ แต่มันสูนกั๋นหลายจื้อ โยมพัฒนัน พัฒนันวิจิตรไพศาล ก็อนุโมทนาตวย เอาปอนแถก่อนเน่อ สัพพีติโยวิวัชชันตุ สัพพะโรโควินัสสันตุ มาเตภวัตวันตะราโย สุขีทีฆายุโกภวะ อภิวาทะนะสีลิสสะ นิจจังวุฑฒาปะจายิโน จัตตาโรธัมมาวัฑฒันติ อายุวัณโณสุขังพะลัง อันนั้นญาติโยมตี้ร่วมบุญร่วมกุศลก็อนุโมทนาบุญตวย ส่วนปลีกย่อยตี้ปะต๋ามก๋านต๋ามงานนั้นก็ต๊ายรายก๋าน ก้อยเอารายจื้อมาอ่านเนาะ อันนี้ตี้อ่านไปตี้กล่าวไปนี่คือตี้เปิ้นร่วมบุญเป๋นประจ๋ำทุกเดือน อื่นๆ นั้นญาติโยมก็บริจาคเป๋นรายปลีกย่อย ไปปะต๋ามงาน ก็เปิ้นก็ร่วมฮอมมา ประคับประคองกั๋นไปแต่ละเดือนละเดือน โอ้ สถานีนี่บ่ใจ้บ่แฮ้บ่ดีนะญาติโยม ก้าใจ๊จ่ายสูงปอสมควร ตางเมืองฝางนี่เปิ้นจะตานวันตี้ 14 วันเสาร์เนาะ เสาร์หน้านี่นะ 14 กุมภา ตางหลวงพ่อพระครูสุจิตานุรักษ์ ด็อกเตอร์ หลวงป้อเจ้าคณะอำเภอฝาง เจ้าอาวาสวัดพระบาทอุดมน้ำบ่อซาววา เปิ้นได้เตรียมแป๋งปรับปรุง จากคลื่นเก่าคลื่นเดิม มาเป๋นคลื่น 88.50 ครอบคลุมฝาง แม่อาย ไชยปราการ อำเภอป๊าวบางส่วน ก็ปรับปรุงก็ โอ้ หมดไปนัก เสี้ยงไปนักเหมือนกั๋น ตึงเสา ตึงสาย ตึงเครื่องส่ง ตึงอะหยังสะปะเนาะ เปิ้นจะตานวันตี้ 14 กุมภา เนี่ย ญาติโยมตี้เรียกร้องฮ้องหา บ่ได้ยินได้ฟัง ง่อม เฮาฮ้อง่อม เฮาก็จ้วยกั๋นฮอม จ้วยกั๋นร่วมบุญกั๋นเนาะ ตางเมืองลำปางปู้นก็ ตี้วัดบรรพตสถิต ตี้วัดบรรพตสถิต วัดต้านอาจ๋ารย์พระมหานพดล สุวรรณเมธี เจ้าคณะอำเภอวังเหนือ เจ้าอาวาสวัดบรรพตสถิต ผู้อำนวยก๋านวิทยาลัยสงฆ์นครลำปาง อันนี้เปิ้นตั้งขึ้นมาใหม่เลย สถานี 106.5 ตึงเสา ตึงสาย ตึงอะหยังได้ซื้อใหม่หมด ก็มาอั้นก็อินดูคนเฒ่า เปิ้นจะง่อม คนเฒ่าเปิ้นง่อม น่าหันใจ๋ เพราะว่าสถานีวิทยุตี้วัดบุญญาวาสนี่ เปิ้นปิด ปิดถาวรไปเลย ปิดก๋านออกอากาศถาวรไปเลย ก็ เออ เยียะจะใด ก็มาปรึกษาหารือกั๋น เออ อินดูหมู่ผู้ฟัง อินดูหมู่คนเฒ่า ครูบาอาจ๋ารย์สังฆเจ้าตังหลาย เปิ้นก็แข็งใจ๋กะ แข็งใจ๋ เยียะทำก่อเกิดสถานีขึ้นมา ตั้งตี้ไหนก็บ่เหมาะ ตั้งตี้ไหนก็บ่จับ เอาไปตังใด มันก็อยู่ตี้วิสัยทัศน์ของเจ้าอาวาส เออ จับจังหวะปอดี ตี้อาจ๋ารย์ต้านพระมหานพดล สุวรรณเมธี เปิ้นเป๋นพระนักเผยแผ่โดยตรง แล้วก็ได้ฮับมอบหมายจากเจ้าคณะจังหวัดลำปาง หื้อเป๋นหัวหน้าทีม หื้อเป๋นหัวหน้า เป๋นประธานคณะเผยแผ่จังหวัดลำปาง ต้านก็ชอบส่งเสริมสนับสนุนในแนวตางเผยแผ่ตังนี้ตวย สอดคล้องกั๋น ก็เลยเอามาตั้งตี้วัดบรรพตสถิตนี้ มีต้านมหาสมชาติเป๋นธุระดูแลตั้งแต่อาคารสถานตี้ ดูแลสถานี ดูแลหลายๆ อย่าง พร้อมกับทีมงาน นักอาสา จิตอาสา ครูบาอาจ๋ารย์ วิทยาลัยสงฆ์นครลำปางตวย ลูกศิษย์ลูกหาต้านมหาสมชาติ ลูกศิษย์ลูกหาต้านพระมหานพดล ก็ระดมก๋ำลังสติปัญญา ใผจ้างตังใดก็จ้วยกั๋นไป ก่อหื้อเกิดคลื่น 106.5 วัดบรรพตสถิตขึ้นมาเนี่ย บ่ใจ้บ่ฮ้ายบ่ดีนะญาติโยม กว่าจะมีเสียงไปเถิงบ้านศรัทธานะ ปะโธ่ ตึงเอกสาร ตึงอะหยังส่งปิ๊กไปปิ๊กมา แก้ไขแล้วแก้ไขแถม โอ้ ใจ๋บ่ยาวแต๊ๆ นี่ถอดใจ๋ละ ถ้าคณะทำงาน ถ้าครูบาอาจ๋ารย์ถอดใจ๋ก็ดักปิ้งอะเนาะ ได้ยินได้ฟังกั๋นนะ เนี่ย นี่ เป๋นอย่างเดียวกั๋น สถานีวิทยุตี้เปิ้นฮับสัญญาณเนี่ย บ่ว่าจะคลื่นธุรกิจ บ่ว่าจะคลื่นชุมชน คลื่นธรรมะ ยิ่งคลื่นธุรกิจนี่ เฮาต้องอนุโมทนากับเปิ้น เวลาอย่างอี้ แม่เจ๊าอย่างนี้ เป๋นเวลาตี้มีคุณค่า เปิ้นเอาไปหื้อสปอนเซอร์ เปิ้นเอาไปหื้อห้างร้านมาเจ้ามาหยังก็เป๋นเงินเป๋นทอง แต่ว่าเปิ้นเอาบุญ เปิ้นเอาเวลานั้นมาถวายหื้อพระสงฆ์ เวลามาเจ๊านี่ก็เลย เฮาก็เลยได้ยินได้ฟังกั๋นเนี่ย อันนั้นเฮาก็จะต้องอนุโมทนาส่งเสริมสนับสนุนกั๋น เมื่อวี่เมื่อวันญาติโยมมีโอกาสได้ฟังคลื่นของสถานี ก็โทรหื้อก๋ำลังใจ๋ โทรขอบคุณ โอ้ ขอบคุณเน่อ ตี้ได้หื้อคนเฒ่าได้ฟังตุ๊เจ้า ยินดีกับสถานีเน่อ ตี้ได้เปิดสัญญาณฮับรายก๋านธรรมะนะ เนี่ย แต่ละสถานีเปิ้นก็จะได้ฮู้ความเคลื่อนไหว เปิ้นจะได้เข้าใจ๋ว่า เออ ยังมีคนฟังอยู่ ยังมีคนติดต๋ามอยู่ ถ้าเฮาบ่โทรเข้าไป เปิ้นก็ว่า เออ เกาะสัญญาณก็ดักแซบเงียบปิ้ง บ่มีเสียงตอบฮับ ใผบ่ว่าจะใด เมินไปเมินไป เปิ้นจะเอาสัญญาณนี้ออกเหียค่ะ เพราะบ่มีคนฟังโลก เนี่ย ภาษารุ่นใหม่สมัยใหม่เปิ้นฮ้องว่าเรตติ้งบ่มี เช็คเรตติ้ง เช็คกระแส เช็คความนิยม เช็คความเคลื่อนไหว เมื่อบ่มีเรตติ้ง บ่มีความเคลื่อนไหว บ่มีความนิยม รายก๋านนี้ก็จะเอาไว้หยัง เนี่ย มันบ่มีคนฟังโลก เปิ้นก็ถอดรายก๋านนี้ออกไป กำนั้นก็เดือดร้อนแถมเมาะ เดือดร้อนใผ ศรัทธาก็โทรหาอาตมาเนี่ยก่ะ ต้านพระครูหยังบ่ออกรายก๋าน ก็บ่ฮู้จะหื้อคำตอบจะใด ขนาดบ่ได้จัดรายก๋านวันสองวันยังโทรตวยหาลุ่มๆ บ่ได้ยินเสียง ไฟดับกา อินเทอร์เน็ตบ่ดีกา ชั่วโมงสองชั่วโมงนี่ โอ้ เดือดร้อนโทรหา อย่างนั้นเฮาก็จะต้องจ้วยกั๋นแหละ ศรัทธาญาติโยมเนาะ เอาแล้ว อู้ไปก็ใจ๊เวลาไปเกิ่งชั่วโมงละญาติโยม ก้าอู้เกริ่นอู้นำ ถ้าบ่อู้เกริ่นอู้นำ บ่อู้อธิบายอย่างอี้ เฮาก็บ่เข้าใจ๋นะ เฮาก็ฟังสักแต่ว่าฟังไปอย่างนั้น ได้ยินเหียก็แล้วอะ บางคนเปิดวิทยุมาได้ยินเสียงเหียก็ เอ้อ เนี่ย ไปทำอย่างอื่นเหีย วันใดบ่ได้ยินเสียงก็เดือดร้อน ถ้าได้ยินเสียงเนี่ยก็เอาละ เปิดไปละ เปิดละไว้เนี่ย มอกเอาเป๋นกู้ มอกเอาเป๋นกู้เมื่อเจ๊า ได้ยินเสียงก็เต้าอั้นน่ะ จะฟังหยังสาระเป๋นอย่างใด เนื้อใจ๋ความเป๋นอย่างใดก็บ่ได้ใส่ใจ๋ตี้จะฟัง บางทีก็หลับละเหียอีกอะ ก็บ่เป๋นหยังญาติโยม คะแนนว่ามีเสียงไปเถิงบ้านเถิงจองอีกก็ปอละ นะ เปิงใจ๋ปอใจ๋อะเนาะ แต่ว่าได้อู้เถิงเรื่องราวในก๋านตี้เฮาจะมาพิจารณาร่างก๋าย ญาติโยมตังหลาย อู้กั๋นตี้ แต่ว่าเมื่อเจ๊าค้างไว้ว่าวันนี้จะมาอู้ต่อ มาบอกเรื่องก๋านหัดภาวนา ญาติโยมตังหลายตี้เฮาเดือดร้อนวุ่นวายกั๋นตึงวันนี้ ส่วนใหญ่มันเป๋นเรื่องของร่างก๋าย ร่างก๋ายตั้งแต่น้อยๆ ต้องอาศัยป้อแม่เลี้ยงดูแล อายุน้อยๆ นี่ เฮาฮู้สึกบ่ใค่เดือดร้อนในเรื่องของร่างก๋ายเต้าใด บ่ตุ๊กข์กับมัน เพราะว่าละอ่อน เป๋นวัยหนุ่มวัยก๋ำ ทำงานกำยำแข็งแรง แต่เมื่อแก่เฒ่ามาแล้ว เฮาก็มาเป๋นตุ๊กข์กับร่างก๋ายนี้ เนี่ย ใจ๊มันไปเมินเข้าเมินเข้า มันก็เหมือนรถยนต์ตี้มันเก่า บ้านตี้มันเก่า เมื่อหนุ่มเมื่อก๋ำก็เหมือนรถยนต์ใหม่ ขี่คล่องขี่สบาย ใจ๊เมินไปเมินไป ก็ลุไปกำอย่างกำอย่าง เนี่ย เมื่อไปบ่ไหวก็ต้องจอดทิ้ง ร่างก๋ายเฮานี่ก็เหมือนเดียวกั๋น มันมีชำรุด นะ ศรัทธาญาติโยม เมื่อชำรุดมันเสื่อมไป เจ็บป่วยไป แก่เฒ่าไป มันก็ทำหื้อเฮาตุ๊กข์ทรมานใจ๋ เคี้ยวก็เคี้ยวข้าวบ่ได้ ต๋าก็บ่ใค่หันถี่ หูก็บ่ได้ยินดี ก๋านงานทำอย่างเก่าก็บ่ได้ แล้วเยียะจาใดอะ ญาติโยม เฮาก็มาหัดพิจารณา พิจารณาว่าร่างก๋ายนี้บ่ใจ้ตั๋วเฮา บ่ใจ้ของเฮา หื้อเฮาหัดเจริญภาวนา เจริญภาวนาแยกก๋ายกับจิตออกจากกั๋น ต้องฝึกหัด ของอย่างอี้มันต้องฝึกนะ บ่ใจ้สามบ่สี่จะมาทำ มันจะทำได้เลย มันเป๋นไปบ่ได้ เพราะว่ามันอยู่ตวยกั๋นมากี่ภพกี่จาติแล้วบ่ฮู้ ก๋ายกับใจ๋นี่ มันบ่ยอมแยกจากกั๋น มันผูกพันกั๋นนะ เถิงเวลาตี้มันจะต้องสละก๋าย มันจะโหยหา มันจะโหยหานะญาติโยม เวิ้งว้างโหยหา มันเถิงเวลามันต้องแยกจากกั๋นแล้ว เพราะก๋ายตั๋วนี้มันชำรุดทรุดโทรมไป บางทีใจ๋มันบ่ใจ้แก่เฒ่าหรอก สังเกตผ่อกะ ใจ๋ยังหนุ่มอยู่นะ แต่ว่ามันฝืนความเป๋นธรรมชาติบ่ได้ อันนั้นเฮาจะต้องฝึก เฮาจะต้องฝึกหื้อเฮาหันว่าร่างก๋ายมันเป๋นธรรมดา ตี้ร่างก๋ายมันแก่มันเจ็บ เพราะว่ามันบ่ใจ้ของเฮา มันบ่ใจ้เฮาแก่ นะ ญาติโยมตังหลาย คล้ายๆ กับบ้านตี้เฮาอยู่มาเมินเนี่ย มันลุไปเก่าไปอะ บางทีร่างก๋ายมันเจ็บป่วย ก็เหมือนบ้านมันชำรุด หลังคากา ฝากา บันได คันไดกา ปื๊นมันกา เพดานมันกา ปวกมันขึ้นมากิ๋นจ๋นผุพัง เนี่ย ถ้าเฮาฝึกไปฝึกไปนี่ ญาติโยม เฮาจะหันร่างก๋ายมันเหมือนบ้านเนี่ย หรูหราแค่ไหน ราคาเต้าใด อยู่เมินไปเมินไปมันก็ทรุดโทรม เมื่อมันทรุดโทรมจ๋นเต๋มตี้ มันก็ต้องรื้อ อยู่บ่ไหวแล้ว มันจะลุจะล่มไปแล้ว เนี่ยจะใดอ่ะ ก็จะต้องแป๋งบ้านใหม่ ย้ายบ้านใหม่ ย้ายบ้านคือว่าไปเกิดตี้ใหม่นะ ญาติโยม จุติต๋ายก็ต้องไปเซาะตี้ปสนธิ ไปเซาะตี้เกิดใหม่ เกิดตี้อื่น ไปเซาะหากายใหม่ เป๋นละอ่อนทารกขึ้นมาแถมใหม่ วนเวียนกั๋นอยู่นี้ในสังสารวัฏนี้ ฉะนั้นกายก็คือบ้านเรือนร่าง ร่างกายคือเรือนร่าง เหมือนบ้าน เฮาอยู่แล้ว เฮาฮู้สึกนี่บ้านของเฮา เนี่ย เฮาฮู้สึกมาเมิน เนี่ย อยู่มาผูกพัน เฮาก็เลยกึ๊ดว่า อันนี้บ้านเฮา เฮาเป๋นเจ้าของบ้าน เนี่ย เฮาเป๋นเจ้าของบ้าน ถ้ากายนี้เฮาอยู่ตวยมาตั้งแต่เกิด เฮาฮู้สึกว่าอันนี้ของเฮา อันนี้ตั๋วเฮา อันนี้ของเฮา เนี่ย บ้านมันห่างออกไปหน้อยแล้ว เฮาก็ฮู้สึกว่าอันนี้บ้านของเฮา ร่างกายมันเป๋นธรรมชาติตี้มันจะต้องแก่เจ็บ ตี้สุดก็จะต้องแตกสลาย เฮาก็ก้อยๆ ฝึกหื้อหันสัจธรรมความจริงตั๋วนี้ ฝึกตั๋วเก่าหื้อหันความจริงว่าร่างกายมันบ่ใจ้ของเฮา น่ะ มันบ่ใจ้ตั๋วตน ปุถุชนก็ทำได้ องค์พระสัมมาสัมพุทธเจ้าพระองค์เปิ้นสอนบอกว่า ปุถุชนตี้บ่ได้สดับ คือบ่ได้ฟัง บ่ได้ฟังสาระ บ่ได้ฟังธรรมะ คือคนตี้บ่เกยได้ยินได้ฟังธรรมะเลยนี่นะ เนี่ย สามารถหันได้ว่ากายบ่ใจ้ตั๋วเฮา ขนาดคนตี้บ่เกยได้ยินได้ฟังธรรมะนะ ก็ยังสามารถหันได้ว่ากายบ่ใจ้ตั๋วเฮา ฉะนั้นอย่างหมู่เฮาตังหลายตี้เฮาฟังธรรมะกั๋นกู้ค่ำกู้เจ๊า เฮาจะต้องพิจารณาหื้อหันได้ว่ากายบ่ใจ้ตั๋วเฮา มันบ่ใจ้เรื่องยาก เถิงจะเป๋นปุถุชน เฮาก็เป๋นคนตี้ผ่อหัน เพราะเฮาพิจารณาออก เฮาแยกแยะได้ ของตี้เฮาจะเอาใส่ปาก เอามากิ๋น เฮายังแยกได้ว่าอันนี้ดีกิ๋น อันนี้บ่ดีกิ๋น วิธีตี้เฮาจะหันว่าร่างกายบ่ใจ้ของเฮา เฮาจะต้องแยกขันธ์ออกมาหื้อได้ก่อน นะ แยกกายกับจิตออกจากกั๋น จิตนี่มันอาศัยอยู่ในร่างกาย จิตเป๋นเจ้าของบ้าน กายนี่เป๋นตั๋วบ้าน ตี้เปิ้นเทียบกั๋นว่าจิตเป๋นนาย กายเป๋นบ่าว อย่างบางคนอยู่บ้านก็ดูแลบ้านอย่างดี ฮักษาบ้านอย่างดี ปัดกวาดเช็ดถู ดูแลใจ๋ใส่ ตรวจตรา บ่หื้อปวกมันได้มาเคาะกิ๋น แคะกิ๋น บ้านมันก็ยังชำรุด แต่ว่ามันหลุจ๊าหน้อย เพราะว่าเฮาหมั่นซ่อมหมั่นดูแล บางคนบ่ได้ดูแลฮักษา ใจ๊อย่างเดียว มันก็หลุง่าย เหมือนรถ มีก๋านบำรุงฮักษาต๋ามระยะเวลา ต๋ามระยะกิโล ถ้าเฮาบ่ดูแลฮักษา มันก็พัง มันก็หลุเวย ร่างกายนี่ก็เหมือนกั๋น บางคนตะบี้ตะบันใจ๊ นอนดึกดึก หลับดึกดึก แอ่วเที่ยวเตร่ เล่นนั่นเล่นนี่ นอนดึกตื่นสาย บางทีถ้าต้องไปทำงาน ต้องลุกเจ๊าก็มาฝืนร่างกาย แต่คืนหลับเตี้ยงคืน ตี๋ 1 ตี๋ 2 ตี๋ 3 ตี๋ 4 ตี๋ 5 ก็ต้องมาลุกแถม ทรมาน ปาเอาร่างกายนี่ไปทำงาน ไปนั่งรถก็หลับในรถ โหนรถเมล์ นั่งรถไฟฟ้า บางทีขับรถไปคนเดียวก็หลับใน เมื่อยล้า เพราะร่างก๋ายมันเหนื่อย ไปทำงานก็บ่ได้ทำงานเต๋มตี้ เอาเวลานั้นไปแอบหลับแอบพัก เปิ้นจ้างไปทำงาน เปิ้นบ่ได้จ้างไปหลับ ทำงานเสร็จแล้ว ตลอดวันค่ำ ยิ่งเป๋นเกษตรกร ทำเกษตรกรรม ฮับจ้างก่อสร้าง มันใจ๊แรงงาน อยู่กับก๋านเกษตร ใจ๊แฮงงาน ทำงานเสร็จแล้ว แตนตี้จะไปพักผ่อน เอาร่างก๋ายนี่ไปพักผ่อน เปื้อจะมีบ่ามีแฮง แต่จิตมันบ่อย่างอั้น จิตมันใค่เสพนักกว่านั้น จิตมันเกิดความอยาก มันเกิดตัณหา เมื่อจิตเกิดความอยากเกิดตัณหา ก็ไปแอ่วผับแอ่วบาร์ ไปเสพยาเสพติด ตะบี้ตะบันหื้อร่างก๋ายมันโทรมไป เสื่อมทรุดไป เที่ยวราตรี นอนดึกตี๋ 1 ตี๋ 2 อย่างเหล่าเนี้ย ใจ๊งานมันหนักล้ำไป ร่างก๋ายมันก็ทรุดโทรม มันก็เหมือนเฮามีรถยนต์น่ะญาติโยม เฮามีรถยนต์ เฮาขับเลยวันเลยคืน ใจ๊ตึงเมื่อวันตึงเมื่อคืน บ่หื้อเครื่องยนต์ได้พัก มันก็ลุโวย เมื่อรถยนต์มันลุมันพัง ต้องซ่อม ต้องเข้าอู่ ก็โวยวาย เซาะหาสตุ้งสตางค์มาแก้ไข ร่างก๋ายเฮาก็เหมือนเดียวกั๋น เมื่อมันแสดงอาก๋านขึ้นมา ต้องไปหาหมดหาหมอ ต้องไปโฮงยุกโฮงยา พยายามไปหาหมอ เนี่ย บางทีบ่ได้เจ็บได้ไข้อะหยังอะ แต่ใค่หื้อมันเต่งตึง ใค่หื้อมันงามอย่างเก่า ก็ต้องไปศัลยกรรม ต้องไปเสริมสวย ต้องไปเพิ่มเติม ต้องผ่าตัดเสริมนั่นเสริมนี่ ก็เหมือนเฮาซ่อมแซมบ้าน นะ ญาติโยม บางทีซ่อมแซมเป๋นท่าพ่อง บ่เป๋นท่าพ่อง อย่างบ้านทรุดโทรมนักๆ หรือว่ารถยนต์ตี้มันลุไปนักๆ นะ มันลุจ๋นผุพังไป เครื่องยนต์มันลุ แต่เฮาเพียงแค่ว่าไปทำสีบ่ได้ มันก็ใหม่ตังนอก แต่มันวิ่งบ่ได้ บ้านก็เหมือนกั๋น เป๋นขื่อเป๋นแปนี่มันลุไปแล้ว เพียงแต่ทาสีบ่ได้อะ มันบ่ได้ปรับปรุงอะหยัง นะ อย่างหมู่เฮามันแก่เฒ่าชรา ไปดึงหน้าดึงต๋าทำนั่นทำนี่ เหมือนเฮาตาสี จุๆ หลอกๆ ตั๋วเก่า ตี้จริงมันลุแล้ว ตี้จริงมันเก่าแล้ว มันคร่ำคร่า มันหมดอายุ มันใจ๊บ่ได้ ความจริงของร่างก๋ายก็คือ เมื่อเกิดแล้วมันก็จะต้องทรุดโทรม เพราะว่าต้องเข้าหลักอยู่สี่อย่างนี้ ตี้เปิ้นว่าสัจธรรม ต้องแก่เจ็บ สุดท้ายก็ต้องจากโลกนี้ไป มันเป๋นธรรมชาติของมันอย่างนี้ ถ้าเฮาอยู่กับมัน เฮากึ๊ดว่าร่างก๋ายคือตั๋วเฮา มันก็เลยเป๋นเฮาแก่ เฮาเจ็บ เฮาต๋าย กำว่าเฮา เอาตั๋วเฮาใส่เข้าไปเนี่ย มันเลยตุ๊กข์นัก แต่ถ้าเฮายอมแยกออก เฮาพยายามฝึกตั๋วเก่าหื้อหันว่า ร่างก๋ายมันบ่ใจ้ตั๋วเฮา แต่คนตี้เขาบ่ได้พิจารณานี่ เขาก็จะเถียงในใจ๋ มันของเฮาอะ มือก็ของเฮา แขนก็ของเฮา ต๋าก็ของเฮา มันบ่ใจ้ของเฮา มันบ่ใจ้ใย ต้านว่าไปเรื่อย มาอู้ มาสอน มาเตสน์ ตึกตั๊ดนี่ เขาก็ปิดประตู๋ฮับแล้ว เพราะว่าจิตเขาบ่เอา บ่ยอมฮับ แต่ถ้าเฮาพิจารณาดีๆ ตี้ว่าบ่ใจ้ตั๋วเฮา บ่ใจ้ของเฮาเนี่ย ศรัทธาญาติโยม หื้อเฮาพิจารณา พิจารณาด้วยก๋านทำ พิจารณาด้วยก๋านปฏิบัติ อย่างคนตี้บ่เกยภาวนานี่ เขาหันร่างก๋ายบ่ใจ้ตั๋วเฮา เพราะว่าเขาเกยหันคนอื่น หันคนอื่นคือว่า หันคนแก่ หันคนเจ็บ หันคนต๋าย แต่ก่อนนี่ โอ้ เป๋นหนุ่มเป๋นสาวงามพิลี่นะ แข็งแรงดี สุดท้ายก็หนีความแก่ไปบ่ป๊น บ่หันกั๋น 20 ปี๋ 30 ปี๋ มาหันแถมกำตกใจ๋ โอ้ แก่ไปแล้ว เฒ่าไปแล้ว อย่างตะวาเฮาก็เฒ่าไปแล้ว 4 วัน วันนี้ตื่นเจ๊ามา แม่เจ๊าเฮาก็เหมือนคนหนุ่มเนาะ มันสดชื่น ต๋อนบ่ายมาก็เหมือนคนก๋ำลังทำงาน มันฮ้อนแฮงเนาะ ฮ้อนแฮงตึงก๋ำลัง บ่าแฮงก็มีแฮงดี อารมณ์ก็แฮง ค่ำมาตะวันตกดินละ มันก็เหมือนเฮาแก่เฮาเฒ่า เมื่อคืนมาก็ต้องพักผ่อน ก็เหมือนเดียวกั๋นนี่แหละ ศรัทธาญาติโยม คนเฮาถ้าหันซ้ำๆ หันความแก่ ความเจ็บ ความต๋าย หันซ้ำๆ ไปอย่างอี้ ใจ๋มันก็ยอมฮับ เมื่อใจ๋ยอมฮับความจริง มาเถิงตั๋วเก่า บ่กองร่างก๋ายของตั๋วเองได้ปะ ร่างก๋ายของตั๋วเองแก่ ร่างก๋ายของตั๋วเองเจ็บ ร่างก๋ายของตั๋วเองใก้จะจากโลกนี้ ก็ฮู้สึกว่ามันเป๋นธรรมดา เมื่อฮู้สึกว่ามันเป๋นธรรมดาแล้วใจ๋ก็บ่ตุ๊กข์ คือถ้าเฮาหันความเป๋นธรรมดาของร่างก๋าย เฮาจะบ่ตุ๊กข์เพราะร่างก๋าย ถ้าเฮาบ่หันความเป๋นธรรมดานี่ เฮาจะมาตุ๊กข์กับมัน ตี้เฮาตุ๊กข์เพราะร่างก๋ายขึ้นมานี่ เพราะว่าเฮายอมฮับความเป๋นธรรมดาบ่ได้ ฉะนั้นวิธีตี้จะเฮาฝึกตั๋วเก่าหื้อยอมฮับได้ก็คือ เฮาหื้อมาผ่อความจริงอะ หื้อเฮามาพิจารณาความจริงว่าร่างก๋ายนี่ มันบ่ได้วิเศษวิโสอะหยัง อย่างตี้เฮากึ๊ดนะ เนี่ย อย่างคนหนุ่มคนสาว ใจ๊งานร่างก๋ายมันคล่องแคล่วเนาะ จะวิ่งจะเต้นเนาะ จะย่างจะเตียว รวดเร็วตันใจ๋ เพราะว่าความแข็งแรง บ่ล่ำได้เจ็บได้ป่วยอะหยัง บ่กองอายุนักขึ้นนักขึ้น ก๋านย่างก๋านเตียว จะมาเตียวโวย ก็กั๋วต้าวกั๋วล้ม นะ ก็จะต้องย่างจ๊าๆ เดินจ๊าๆ บ่ถ้าได้ล่นนะ ก้าเตียวยังลำบากนะ เฮาหันเมื่อแรก หันใหม่ๆ หันคนอื่นก่อนลอ เฮาหันคนอื่นก๋ำไม้เต๊า เฮาหันคนอื่นหลังก่อง เนี่ย เฮาหันคนอื่นลุกย่างลำบาก ทีนี้เฮาก็มาหันความจริงกับตั๋วเอง มันสอนไปในตั๋วเลย เมื่อเถิงต๋อนนั้นเฮาเถิงจะยอมฮับได้ ศรัทธาญาติโยม เนี่ย ศรัทธาญาติโยม เฮาไปงานขาวดำแต่ละตี้ งานศพ คนฮู้จักญาติปี้น้อง เฮาไปงานมงคล งานขึ้นบ้านใหม่ งานแต่งงาน งานอะหยังตี้เลี่ยงได้ก็จะเลี่ยงตลอด ญาติโยม บางทีมันเป๋นงานลวงโลก มันเป๋นงานลวงโลกจะใด ก็ดีใจ๋สวนเสเฮฮา ดีใจ๋สวนเสเฮฮา ได้กำเดียว อยู่กั๋นไปกำเดียวก็ทะเลาะเบาะแว้งกั๋น เนี่ย ตี๋กั๋น หย่าร้างกั๋น เนี่ย ศรัทธาญาติโยม มาผ่อข่าวทีวีโทรทัศน์ มันเป๋นข่าวเกี่ยวกับครอบครัวตังนั้นน่ะ เนี่ย ลู่กั๋น เนี่ย ประทุษร้ายกั๋น ฟ้องร้องกั๋น เนี่ย มันดูเป๋นก๋านลวงโลกจอมปลอม แต่ว่างานศพนี่ งานขาวดำนี่มันเป๋นงานแห่งความจริง พระพุทธเจ้าเปิ้นสอนว่าซากศพเป๋นดอกไม้ของอริยะ เฮายังบ่ได้เป๋นอริยะนะ แต่ว่าใจ๋ของเฮานี่ภาวนาเอา ญาติโยมเนาะ ภาวนาแต่ละตี้งาน แต่ละตี้งาน แต่ละงานตี้เฮาไป เมื่อก่อนนี่เฮาได้ฮับเจิญไปงานแต่ง ได้ฮับเจิญงาน ไปงานบ้านใหม่ อยู่ไปเมินๆ เฮาก็ได้ฮับเจิญไปงานขาวดำ เปื้อนเฮา ญาติปี้น้องเฮาก็เสี้ยงไปกำคนสองคน เนี่ย ศรัทธาญาติโยม หื้อเฮาพิจารณาผ่ออย่างอี้ นะ เวลาเฮาไปงานขาวดำงานศพเนี่ย นะ ใผตี้เสียชีวิต ใผตี้ต๋าย ปอจะฮู้จักอยู่ เฮาก็ไป ไปหดน้ำศพพ่อง ไปร่วมพิธี ไปฟังสวดฟังเทศน์ เวลาไปงานอย่างนี้ ก็หื้อใจ๋มันสลดสังเวช หื้อมันเป๋นก๋านเตือนตั๋วเอง เตือนตั๋วเองว่าอยู่ไปบ่เมินบ่นานไปวันตังหน้า เฮาก็จะเป๋นสภาพอย่างนี้ ทุกคนมีบั้นป๋ายชีวิตเป๋นอย่างนี้ เมื่อเฮาหันอย่างนี้ มันก็บ่หลงละเริง มันก็บ่เหลิง นะ บ่ฮู้จะดิ้นรนไปหาอะหยังแถม ในโลกแก่นนี้ โลกมันสุขแต๊กา มันสุขสำหรับคนหลงเต้าอั้น คนตี้บ่หลงในโลกก็บ่มีอะหยังอะ มันเป๋นธรรมดา ไปจะไปเอี่ยวเซาะแสวงหาอะหยังนักล้ำเหลือ สุดท้ายมันก็ต้องสละ สุดท้ายมันต้องละ มันต้องปล่อยวาง มันต้องทิ้งทุกอย่างตี้เฮาแสวงหามา ตี้ไฮ่ตี้นา บ้านจองหอเฮือน เฮือกสวนไฮ่นา ทรัพย์สินสลิงคาร สุดท้ายก็ต้องทิ้งไว้หื้อคนอื่นไว้ใจ๊ มีบ้านหลังใหญ่ราคาหลายล้าน สุดท้ายก็ทิ้ง คนอื่นเอาไปใจ๊ เนี่ย คนอื่นเอาไปใจ๊ เนี่ย บ่ว่าอะหยัง บ่ว่าจะมีอะหยัง สุดท้ายก็ทิ้งไว้หมด บ่ต้องไปนับกับสิ่งภายนอก แม้แต่ร่างก๋ายของตั๋วเอง ตี้เฮาฮักษาดูแล ตื่นเจ๊าขึ้นมาก็ต้องเอาไปซ่วยไปล้าง เอาไปขัดไปสี ต้องประดับตกแต่ง ใส่เครื่องบำรุงผิวหื้อมันหอมมันงาม ดูแลใจ๋ใส่มันอย่างดี ตี้สุดมาก็ต้องทิ้งร่างก๋ายนี้ เหมือนท่อนไม้และท่อนฟืนนะ เวลาเฮาไปงานนี่ เฮาพิจารณาอย่างอี้ จะไปหื้อมันเพลิดเพลินแต่งานบ่าเดี่ยว คนเฮามัน คนบ่าเดี่ยวมันตวยกระแส อย่าไปหื้อมันโศกเศร้าเนี่ยหยังอะ งานโศกเศร้าอยู่แล้วอะ เปิ้นบ่ใจ้หื้ออย่างใด เปิ้นหื้อพิจารณา เปิ้นหื้อเตือนสติ คนบ่าเดี่ยวเอาเพลงไปเปิดในงานศพ เอาดนตรีไปเล่น เอาไปเต้นกั๋น มันบ่ถูกอย่าง บ่ถูกบ้านถูกเมืองเปิ้น เอาไปเกิดความสลดสังเวชใจ๋จะใดอะ คนเฮามันก็เลยหลงเพลิดเพลินไปอย่างอั้น ฉาบฉวยไปเหีย มันเป๋นอย่างอี้ เอาความโศกเศร้ามาเป๋นความสนุกสุขเสริญ มันบ่ถูกหรอกเนาะ ศรัทธาญาติโยม เอาแล้ว ได้อู้ไป ก็เอาตึกเต้าอี้กั๋นเนาะ อาทิตย์หน้าเฮาก้อยมาว่ากั๋นต่อ เพราะบ่าเดี่ยวนี้ผ่อเวลา 5 โมง 50 5 โมง 50 แล้ว อ้าว มาอนุโมทนากับรายจื้อญาติโยม ญาติโยมตี้เปิ้นร่วมบุญนี่ แม่ขันแก้วเนาะ แม่ขันแก้ว บุญโลด เปิ้นอยู่จ๊างเคิ่งบนแม่แจ่ม บ่ได้ยินวิทยุท่านอาจ๋ารย์นี่เหรอ หมู่คนเฒ่าเปิ้นนั่งสืบจะต๋า เปิ้นก็มา อาจ๋ารย์ บ่ได้ยินรายก๋านเมินแล้วนะ เออ เดี๋ยวๆ จะบอกหื้อหลวงป้อ จะบอกหื้อต้านฟอร์ด บอกหื้อต้านอุทัย ก็เลยประสานงานกั๋น แป๋งระบบ ทำระบบ บ่าเดี่ยวนี้ โอ้ ได้ยินแล้วเน่อ แม่ขันแก้วเน่อ ตลอดจ๋นเถิงป้ออุ๊ยแม่อุ๊ย ตี้อยู่ตางแม่แจ่ม ได้ยินได้ฟังกั๋นแล้วก็ร่วมบุญบริจาคตี้วัดบุพารามหั้นนา ปู๋จา ปู๋จาเสียง ปู๋จาธรรม ตานก้าไฟ ก้าอินเทอร์เน็ต ปะต้านฟอร์ดก็ฮอมตี้ต้านฟอร์ด ปะต้านอุทัยก็ฮอมฝากตี้ต้านอุทัย บ่ว่างานไหนเน่อ กึ๊ดใจ๋ได้ เออ ปะเปิ้น กึ๊ดใจ๋ฮอด เฮาบ่ได้ยินธรรมะ ปะหลวงป้อก็ฮอมตี้หลวงป้อพระครูมงคลวิสิทธิ์ หลวงป้อเจ้าคณะอำเภอแม่แจ่ม ก็ฮอมเปิ้นหั้น ปี้น้องศรัทธาอยู่ใก้อยู่ฮิมก็ไปฮอม อยู่ใก้ลูก เฮาอยู่ใก้วัด อยู่ไก๋ก็ปะกั๋น งานใดก็เอาไปฮอมหั้น หื้อแม่ขันแก้วเนี่ย แม่ขันแก้วนี่ เปิ้นฟังตลอดเนาะ แม่กิ่งแก้ว ปัญญาเรือน แม่บัวผิน มะจัน บ้านดงป่าซาง แม่คำสุข พุทธวงศ์ ตานหื้ออุ๊ยจันทร์ สิงห์ใจ โอ้ ตั้งเมื่อไปเตสน์ ตั้งเมื่อไปเตสน์บ้านดงป่าซางแล้วเนาะ โอ้ ได้เป๋นเดือนละ ก็หามาอ่านวันนี้ แม่กนกรุ้ง ธรรมประวัน ธรรมประวัติ ธรรมประวัติ บ้านดงป่าซาง 100 บาท แม่ดวงคำ คำปา แม่บัวเขียว อารีมิตร บ้านดงป่าซาง แม่แสงทอง แม่แสงทอง นามสกุลอะหยังฮู้นี่ ฮะ ขัดเสากะ ขัดกาว่าผัด บ่ฮู้เนาะ สมพร ตะมา บ้านดงป่าซาง ป้อสมัย แม่พิมพา ใหม่เขียว บ้านดงป่าซาง 100 บาท แม่น้อย แม่บุญยวง แซ่พันธุ์ เปิ้นอยู่สันก๋ำแปง ร่วมบุญมา 500 บาท แม่ดี แม่ดวงดี ชัยชนะ บ้านกิ่วแลน้อย 200 บาท แม่บุญปั๋น ใจแก้ว บ้านป่าอ้อย 100 บาท แม่สุทัศน์ ดีมูล บ้านแสนพรหม แสนพรหม ตุ้งปี้ อนุโมทนา ได้ร่วมบุญมา ตั้งเมื่อไปศพ โอ้ เมินนักแก ไปศพวัดตุ้งเกี๋ยงปู้นเนาะ ตั้งเมื่องานพุทธมณฑลแล้วเนาะ นางนงลักษณ์ ชัยชนะ บ้านใหม่ดอนไฟ แม่ทะ ลำปาง แม่ลัดดา กันทวงศ์ แม่ลัดดา กันทวงศ์นี่อยู่เวียงป่าเป้า เวียงป่าเป้า แม่ลัดดา โป่งเทวี แม่ลอม กันอูบ บ้านใหม่พัฒนา หมู่ 8 แม่อุ๊ยวรรณา พิลม บ้านสันสลี เวียงป่าเป้า 100 บาท ร่วมทำบุญมา แม่อุ๊ยวรรณา นางกัลยา ดวงต๋า บ้านห้วยงูใน แต่ได้บ่ได้เขียน นายแก้วมา นางแก้วดา อุดเลิศ บ้านศรีดอนชัย เมืองลำปาง ทำบุญก้าอินเทอร์เน็ต แม่กองคำ ทองคำ เนี่ย จัดต่อแหมสักเกิ่งชั่วโมงนี้ไอตลอดนี่ เดี๋ยวนี้เริ่มมีอาก๋านละ บ่าเดี่ยวนี้ 2 ชั่วโมงยังตุ๊ลุงยองบ่ไหวแล้ว อาตมานะ ชั่วโมงเดียวนี่เข่งติ๊งๆ อะ อันนี้อยู่บ้านศรีคำเวียง อนุโมทนา คุณพิมพิไล ทำใจนาย โตยนะ พร้อมคณะ ป้อบุญเหลิม แม่บัวโรย แรงจริง ป่าคาห้องเคาะ วังเหนือ 200 บาท แม่ลำดวน ศรีชัยวงศ์ ลำปาง 100 บาท แม่ปราณี ชัยวงศ์ บ้านห้วยฮี ลำปาง 100 แม่บัวหลั่น จำปาอิ่ม พร้อมลูกหลานบวกก้าง สันก๋ำแปง ทำบุญก้าอินเทอร์เน็ต ก้าไฟ 500 บาท แม่นันสมบูรณ์ บ้านห้วยฮี ลำปาง 60 บาท ป้อบุญยืน แม่บัวโรย นามสกุลต้าคล่อง บ้านต้นเผิ้ง ฮ่องเคาะ 100 บาท แม่ตุ๋ย ใจพิลึก บ้านป่าจั่น 100 บาท แม่นางวังฐาน บ้านป่าจั่น แม่สุนี คำดี บ้านป่าจั่น แม่เทียมจันทร์ คนเที่ยง เวียงก๋าหลง แม่คะนอง สุนทรชื่น 100 บาท แม่นางดวงสุวรรณ 100 บาท นางจีน บุญเมือง บ้านป่าจั่น 100 บาท แม่ปัน ล่าปัญญา บ้านป่าจั่น นายนิกร นางจันดา สุกันธา 100 บาท แม่แก้ว สุนทรชื่น บ้านป่าจั่น 100 บาท นายบุญช่วย นางอำพร จักรแก้ว บ้านป่าจั่น 100 บาท อันนี้ตังมอกงานพุทธมณฑลแล้วนะ แม่ซิว บุญเมือง บ้านป่าจั่น แม่คำ บัวแย้ม บ้านป่าจั่น เวียงป่าเป้า แม่นางแดงดง บ้านป่าจั่น นายพิภพ นางอรชร เม่งทะเล็ก 100 บาท แม่อุ๊ยเอ้ย เวชกิจ บ้านป่าจั่น เด็กชายฉัตรเกล้า จักรแก้ว บ้านหัวฝาย เวียงป่าเป้า 100 บาท นางบัวคำ สุนทรชื่น 100 บาท บ้านป่าจั่น อ้าว หมดแล้วกา มีนี่แถมสองสามซอง นายประดิษฐ์ นางเนตรดาว วงศ์สลี อันนี้หยัง ล้านเปิ้น หัวเวียง หัวเวียงเปิ้นอยู่หัวเวียง 200 บาท นายธนากร มณีชัย นางนัชชา มณีชัย นางสาวนิชชา เลิศธีรธาดา นางสาวอรยาพันธ์ อรยาพัฒน์ มณีชัยธนาคม อันนี้อยู่หมู่ 4 บ้านยำเพียน แต่ตำบลเวียงกะหลง สุจินต์ อภิวงศ์ 100 บาท เอ้า หมดละ หมดก็จับเวลาพอดี เอาปอนเน่อ เอาปอนเนาะ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสันตุ มา เต ภวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง เอาละ อยู่ดีมีสุข เหมือนกั๋นกู้คนกู้ต้านเน่อ เอาแล้ว รายก๋านต่อไป ก็ติดต๋ามฮับฟังรายก๋านของหลวงปู่พระครูปฏิภาณธรรมทิน รายก๋านธรรมะยามเจ๊านี้ อาตมาก็ขอนำรายก๋านตี้จัดอยู่นี้จากลาศรัทธาไปก่อน ปะกั๋นทำใหม่โอกาสหน้า โจคดีมีชัย อายุ วัณโณ สุขัง พลัง